แต่ว่านามที่ถูกต้องอย่าลืมน้องนะ ผู้หังไหล ข้อนั้นยามเมื่อข้าได้ลูกน้อย เกิดก่อนให้เป็นชาย หมายว่ามีสมภารผ่านเมืองทะเลงลาน ชาวโลกามาพึ่งบารมีโลกอิง บารมีโลกมิง และทศพิธหลักอิง ธรรมกษัตริย์น้อขัดเข่งให้ลือเพ่ง ว่าสาไก ข้อ 6 นั้น ยามข้านี้ได้ลูกน้อย ทรงคับประคันทอน บุตรนอนในครรภ์ อย่าได้นวลเอียงอิน เป็นคือคนชาวบ้าน พุงมันท้องไข่ผุดสรีลงไป อย่าสะเป็นน้อจังสัน สวรรค์ฟ้าว่าประทาน ข้อ 7 นั้น อันว่าทันทินบ้าน โลกญาณทวีดลเต้นน้อ มีแต่คนนมยานดังถงกาแฟหัง สำหรับนางให้เต็มตึงปานจุ่มของลันเน แก่ไปแล้วก็คือกันเน คำว่าญาณอย่าพบพ่อผู้ชายยอ อย่าย้อนเส เด้อ ข้อ 8 นั้นนะ เกศาขาผมปอดดำสวย งามสลวย มวยร้อนอ่อนละมุนเอาหาย ยาแดงป้ายดอกดิกนา ชนะมาเกิ่งครึ่งเก่างอกมาแซม ยาได้เว้า เท่าน้ำเปียกปูนเนี่ย ข้อที่ 9 เข้าสู่รุ่นสูนแก่ชราการ กายสังขารผิวพรรณ กายสังขารชวีวัน ดังสวรรค์ทั้งฟ้า ข้อ 10 นาปัญญาค่า แหลมคมสมส่วน รู้จักกลสำนวน บรรเทาทุกข์ผู้โศกโศก คันขาป่วยปลอดภัย ขอให้ข้านี้ละได้ ตั้งอยู่ในสงสารใหญ่ จักรวาลเมืองคน ให้บนหาสู่แลงเศร้า นี่ที่ตั้งขอเศร้าไว้ พระพรชัยน้องขอพี่ โปรดปราณีเด้ออินน้อง เอ้ย บ่ลงห้องเด้อ มนุษย์คนนั้นละนะเน เพียรพา โอ้ นี่แหละพระเจ้าพี่ พรทิพย์ 10 ประการ ผุดสดีได้ทูลขอจากเสด็จพี่พระองค์เจ้า สิว่าใดน้อพระเจ้าข้าพี่พระองค์ โอ้ พรทิพย์ 10 ข้อ 10 ประการที่เจ้าขอมา จ้า สิให้พี่นี่ประทานให้เจ้า แม่น โอ้ ข้อที่ 1 นี่ คันแม่นไปเกิดกำเมืองมนุษย์ไกลตา ให้เกิดนำพระราชายศสูงคุ้งฟ้า โอ้ เฮ็ดนาคือหมู่แปดบ่เอาเด้อ บ่อยากคือบ้านโศกแจ้ง เป็นหยัง ย้านซื้อปุ๋ยแพง ปุ๋ยก็บ่ยากดอก เฮ็ดเอาก็ได้ซุมื้อนี่ อยากให้ได้เป็นมเหสีแม่เมืองเป็นเบิ่มพระเจ้าพี่ โอ้ คันเป็นข่อย เป็นข่อยปัญญา เป็นหมาไก่เป็นหมาวัด โอ้ แต่ว่าเป็นหมาน้อยบ่เอาเด้อ บ่มีผู้เบิ่งมันอยู่นั่น บ่ เออ มันแล่นนำก้นพระ คันไปเป็นหมาวัดก็อย่าสิไปเห่าเด้อ ลิตนหลวงพ่อเพิ่นบ่ได้นอน ดี ก็ธรรมดามีแขกมีคนมา มันก็ท้วงตามภาษาหมานั่นล่ะ อันข้อที่ 1 นี่ คันอยากไปเป็นมเหสี แม่น พระเจ้าพี่ เอาข้อ เป็นแม่เมืองเป็นเจ้า โอ้ เอาข้อนี้พี่ก็สิให้สมใจเจ้าแม่นดังหมาย เสด็จพี่นี่พิจารณาเบิ่งแล้วประทานให้อยู่ว่าซั่นพระเจ้าพี่ แม่น ข้อ 2 นี่ผุดสดีอยากได้คิว อยากได้คิว แม่นคิว โอ้ หมอหมอนี่บ่ บ่ เอา อันนั้น อีหยัง อันนั้นให้บ้านโศกแจ้งเพิ่นคิวสาวันที่ 16 โอ้ คันบ่คิวบ่ได้มาใด ต้องให้คิวๆ จังสิได้มา โอ้ พระเจ้าพี่ เออ คิวในที่นี้หมายความว่า เออ อยากได้คิ้วโกง อยากได้คิ้วโกง แม่น เอาโกงขึ้นหรือโกงลง โกงขึ้นเขาก็ว่าคิ้วเจ๊กล่ะ เอา หมู่แปดบ่มีเจ๊กดอก เอาคิ้วธรรมดานี่ล่ะ โอ้ คิ้วโกงลงเหมือนห่วงกะต่านั่น เอาส่ำห่วงกะต่าเลย บ่แม่น หมายความว่าให้มันลงลักษณะนี้ โอ้ อุปมาอุปไมยเหมือนดั่งพระจันทร์ครึ่งเสี้ยว โอ้ คืออันด้ามศรพระรามนี่ติ แม่น เหมือนดั่งคันธนูของนายพราน โอ้ ไม่ได้ยินหรือเพลงเขาร้องน่ะ ร้องว่าอย่างไร คิ้วโก่งละเหมือนวงพระจันทร์น่ะ โอ้ ไม่เคยได้ยินหรือไง อ้าว ข้อนี้ก็บ่ยากดอกผุสดีเอ้ย พี่พิจารณาสมควรก็สิให้เจ้าสมด้ามดังหมาย ข้อที่สามอยากได้ตาดำตางาม อยากได้ตาดำ แม่น บ่อยากไปลอกตาคือผู้เฒ่าบ้านโศกแจ้ง โอ้ มีอยู่บ่บ้านโศกแจ้งลอกตา มีอยู่ผู้ลางคนอยู่ มีอยู่ โอ้ อยากได้ตาดำๆ เบิดหน่วยตานี่ บ่ล่ะเนาะ เอา หม่องดำก็ให้ดำดี หม่องขาวก็ให้ขาวเกลี้ยง โอ้ ดำดีดำปอดเขาว่าน่ะ โอ้ หมายความว่าเห็นฮุ่งเห็นเฮี้ยงเฒ่าไปแล้ว เหลียวแต่โศกแจ้งให้ซอดฮอดหิงตั้งโลด โอ้ ให้เห็นกันโลด มาเจียวคัก หมายความว่าตาดี ตาดีนั่นน่ะ เอา คือว่าเอาเนียมซอดฮอดกองสลากโลด เป็นหยังซะมันแล้ว บ่ อันนั้นมันไกลโพด โอ้ บ่เอาดอก บ่อยากรวย ย้านบ่มีแผ่นดินอยู่ โอ้ รวยหลายไม่ได้ ไม่มีที่อยู่นะ คนรวยนั่น อ้าว บ่เป็นหยัง ข้อนี้พี่ก็สิให้สมด้ามดังหมาย ตาดีตางามก็ได้ว่าต่อพี่ แม่น ข้อต่อไปนี่ข้อที่สี่ ข้อที่สี่ อยากได้ชื่อเก่า จะได้ โอ๊ย มันสิมาเอิ้นยากแท้เนาะบัดนี้เนาะ เอา เอิ้นยากแบบใด อ้าว ไปไสล่ะ เขาเอิ้นไปไสล่ะ อีเก่าพะนะ อีเก่าบ้านใด เอา บ้านโศกแจ้งนี่แหล้ว เอา อีเก่าบ้านโศกแจ้ง เออ มีอยู่บ่พ่อใหญ่ อีเก่าบ้านโศกแจ้ง มันเอิ้นยาก ความหมายบ่ได้ว่าชื่อเก่า เอา ชื่อเก่าในที่นี้หมายความว่า ว่า ถ้าลงไปเกิดที่เมืองมนุษย์ให้ชื่อว่าผุสดี โอ้ ผุสะนี่แปลว่าผ่อง ดีแปลว่าประเสริฐ เกิดที่ไหนก็ให้ดีที่นั่น โอ้ ผุสดีชื่อเก่าน่ะแหมพระเจ้าพี่ โอ้ ผุสดี บ่แม่นอีเก่า บ่แม่นอีเก่า มันบ่ม่วนดอก โอ้ เอา ได้บ่ ได้ ข้อนี้พี่ก็สิให้สมด้ามดังหมาย ชื่ออื่นก็บ่อยากได้ ชื่อสี ชื่อมี ชื่อสาก็บ่อยากได้ อยากได้ชื่อหยัง ก็ยังว่าอยากได้ผุสดีนี่แหละ ชื่อบึงก็บ่อยากได้ ชื่อกึมก็บ่อยากได้ โอ้ เอาไว้ให้เพิ่นชื่อซะแบบนั้น กองจองบ่เอาติ อีหยังก็ เอาบ่ เอาบ่ชื่อกองจอง คนบ่ เออ ชื่อคนนั่นล่ะ คนทางไหน คนทางอุบลน่ะบ่ชื่อกองจอง บ่แล้ว ให้ทางศรีสะเกษชื่อ โอ้ย กูอยู่ทางกลางชื่อกองจองยาย บ่ได้ชื่อกองจองเด้อ จักล่ะว่ากองจองชื่อคนเพิ่นว่า ข้อยนี่ชื่ออันผู้ใดเนี่ย ชื่อหยัง สอนดามผู้ใดนี่ เศร้าแน่ พระเจ้าพี่ เออ ความหมายว่าได้อยู่แม่นบ่ อ้าว ข้อนี้พี่ก็ให้ ข้อที่ห้านี่อยากได้ลูกชายก่อนเด้พระเจ้าพี่ เออ อยากได้ลูก โปรดหัวที่ผู้เกิดก่อน หัวที่เกิดก่อนให้ได้เป็นชาย ผู้หญิงไม่ได้ ขี้คร้านล้างถ้วยแทนมัน มันมาถ้วยให้หมู่แปดล้างอยู่ แม่หญิง เอาผู้ชายก่อนนี่พี่ว่าบ่ค่อยดีเด้ แม่นหยัง บ้านโศกแจ้งนี่เพิ่นบ่ค่อยอยากได้เด้ผู้ชาย เป็นหยังล่ะ มันขาดทุน เป็นหยังคือขาดทุน มันบ่ได้กำไรเด้ ได้ผู้หญิง กำไรขาดทุนตอนไหนเดี๋ยวนี้ โอ้ ได้ตอนแต่งงานพุ้นแหล้วเนาะ โอ้ ตอนแต่ง เออ ผู้ชายขาดทุนว่าติ เออ เสียใจ ทุกวันนี้ไม่ขาดทุนหรอก เป็นหยัง คนละครึ่ง เขาตกลงกันตั้งแต่ก่อนจะแต่งแล้ว อ๋อ เรือนหอก็สร้างให้ เออ วันที่แต่งดองก็คนละครึ่งนะ ไม่งั้นไม่แต่ง เขาบอก อ๋อ เป็นจังซั่น แม่น เห็นหลาย เห็นหลาย พระเจ้าพี่ได้บ่ เอา ข้อนี้ก็บ่ยาก พี่สิให้ ง่ายเนาะพระเจ้าพี่เนาะ โอ้ย ง่ายตั๊ว เว้าง่าย ขอบ่ได้อย่างเดียว เว้าง่ายคือคิดบ่ออก พระเจ้าพี่ ข้อที่หกนั่น ยามบ่ได้ลูกน้อยมาอยู่ในครรภ์ อย่าสินวลเองๆ ดังคนชาวบ้าน เขาเชิญว่าแม่ม่านจะได้พระเจ้าพี่ หมายความว่ามีลูกมีเต้ามาจ่อในพระครรภ์ สิบ่ให้คล้องไข่ท้องนูน เออ เขาเชิญว่าแม่ม่าน มันสิปุ้งปุ้งอ้างปาก มันจะได้ใส่ชุดคลุมไม่เอา คันท้องบ่ไข่บ่มาน มันสิเป็นแม่ม่านหรือ เอา ก็มีอยู่ซุมหนึ่งเด้ มันม่านท้องบ่ไข่ ซุมใด บักหอยนั่น เอา ก็คือบ่ไปเกิด แม่นบ่ยาย คือบ่ไปเกิดเป็นบักหอยซั่นน่ะ บ่ บ่อยากเป็นบักหอย เป็นหยัง มันหาเก้าอี้นั่งยาก นั่นตั๊วมันดี เคยเห็นบักหอยนั่งบ่ยาย มันคือเป็นแต่เอาหน้าขวมลง เอา เจ้าก็เฮ็ดคือบักหอยก็ได้ตั๊ว เฮ็ดแบบใดล่ะ เอา สิไปใสก็กองก้นกูดๆๆๆไปโลดน่ะ บ่ล่ะ บ่เอาล่ะ โอ้ ความหมายหมายความว่ามีลูกมีเต้านี่ บ่ให้ท้องนี่ออกข้างออกแนวนี่ ให้อยู่คือบักหอยนี่ส่ำเก่า โอ้ พ่อใหญ่เคยเห็นบักหอยไข่บ่ มันเบิ่งออกบ่ อันไหนไข่บ่ไข่ เออ พ่อใหญ่แล้วว่ะ มันเอาหน้ามันถุยไป เจ้าก็เอาหน้าเจ้าถุยไป แต่ว่าอยากให้คือบักหอยนั่นล่ะ ว่าไข่บ่ไข่ก็บ่ให้ไผฮู้น่ะนะ โอ้ ให้อยู่คือเก่า คือจั่งเป็นท้องสาวเขาว่านั่น เออ นั่นล่ะ ได้บ่พระเจ้าพี่ เอาข้อนี้ก็ได้ บ่ยากดอกผสดีเอ้ย ข้อเจ็ด ว่าอยากให้ถันยอนถันยาน บ่อยากให้ถันยอนถันยาน แม่น มันคือหยังล่ะบัดนี้ อิหยัง ถันมันคือหยัง เอา บ่ฮู้จักถันบ่ บ่ เฒ่าปานนี้ยังบ่ฮู้ถันอยู่ ฮู้แต่ขันเท่านั้นเด้ ว่าอยากให้นมยานนั่น โอ้ บ่อยากให้นมยาน เออ โอ้ อ่ะ เออ ว่าอยากให้นมยาน โอ้ ข้อนี้ก็ มันเฒ่ามันตามไปสังขาร มันก็ยอนก็ยานไปธรรมดาล่ะผสดีเอ้ย โอ้ ติ นมยานมีประโยชน์อยู่บ่ มันก็มี มีประโยชน์จั่งใดล่ะ เอา ลืม เออ นั่งทางหลังก็กินได้ พ่อใหญ่ลาวยังจำได้อยู่นะ แล้วว่านั่งทางหลังก็กินได้ ตำหมูกตำผ้าตำแพจั่งซี้แม่นบ่ล่ะ ป๊าด ให้พ่อใหญ่บอกแบ่งไข่เด้อพ่อใหญ่ พ่อใหญ่ลาวจื่อได้แต่ปีกายพุ้น เอานมให้ลูกจั่งซี้ คือจั่งแม่ลูกอ่อนนี่แม่นบ่ เออ คันยานนี่เป็นประโยชน์แม่นบ่พ่อใหญ่ เออ นั่งตำหูกป้อนนมไปทางหลังแม่นบ่ เออ เอาใส่ขี้ตะแล่ย้อนไปทางหลังโลดว่าติ เออ ตำหูกเฉย ลูกกินนมทางหลังเฉย เออ เออ ซุมบ่ยานนี่เลี้ยงบ่ได้เด้เนาะ แม่น คันเคิกเฮ็ดเวียกเฮ็ดงานนี่ได้แม่นบ่พระเจ้าพี่ แม่น โอ้ แม่นคือความพ่อใหญ่ลาวว่า แม่นคือความลาว แต่ว่ามันก็บ่ดีดอก เป็นหยัง บัดห่าหมาคาบแล่นเฮ็ดจั่งใดล่ะ มันว่าแม่นถุงกาแฟ เฮ็ดจั่งใด เอาก็แล่นนำก้นมันไวๆๆๆ แล้วว่า เลือดสะพอดีล่ะ บ่เอาดอก เอาพอดีพองามส่ำจุมของหมู่แปดนี่ เอาจุมคอกบ่ จุมใหญ่นั่นล่ะ โอ้ ความหมายว่าตีปานใดบ่ให้บุบ แต่ว่าอันจุมทางวินออกมันคือจั่งบุบอยู่ก็บ่ฮู้ล่ะ บ่ มันเป็นนำเพิ่นบุดอกยาย จั่งใดมันก็บ่เข้ากันดอก เอาข้อนี้ก็บ่ยากดอกผสดีเอ้ย พี่สิประทานให้เจ้าก็บ่ยากดอก ข้อแปด เออ อยากได้ผมดำผมงาม บ่อยากคือหมู่แปด เป็นหยัง เสียดายออดาด บ้านโศกแจ้ง ผู้เฒ่าบ้านโศกแจ้งเพิ่นบ่ใช้ออดาด เพิ่นใช้หยัง เพิ่นใช้นกน้อย โอ้ ใช้เสียงอีสานย้อมผมพุ้นบ่ บ่แม่น เอา คือว่านกน้อย เอานกน้อยเนี่ยหมายถึงยี่ห้อมัน อีหยังยายนกน้อย ยาย้อมผมตรานกน้อยกล่องสีเหลืองๆ นั่นนะ เอาแม่นอยู่บ่ยาย มีครีมย้อมผมอันนกน้อยมีอยู่บ่ ป๊าด บ่เคยได้ยิน ข้อยฮู้จักแต่กวนอิม โอ้ คือบ่เอาสปริงซ่องให้มันแล้วโลด เออ มันก็แก่โพดดอก กวนอิมไปจั่งซั่นนะ เออ บอกซั่นเจ้าต้องใช้อันนี้ ผุดสดี อันใดอีก สบู่หอมตราเจดีย์หั่นนะ โอ้ โอ้ ของเจ้ามันเหมาะส่ำเจดีย์ โอ้ บอกกันซั่นก็เอาตราธาตุโลดมาแล้ว โอ้ เจดีย์อันสบู่ผิงน่ะบ่ เออ พระเจ้าพี่ ได้บ่ล่ะข้อนี้ก็ได้ เอาข้อนี้ก็ได้ บ่ยาก บ่ยาก โอ้ ผุดสดี บ่อยากย้อม อยากให้สีคือเก่า สีขาวดอกเหล้าก็บ่เอา เออ ข้อเก้า อยากได้ร่างกายคือเก่า เฒ่าไปแล้ว บ่ให้เอาก้นออกทางหน้า บ่อยาก เวลาสิลุกก็ให้ลุกทางหน้า บ่ให้เอาทางหลังลุกก่อน เออ ให้พอดีพองาม ไปคล่องมางาม บ่อยากเฒ่า บ่อยากแก่ แม่น 80 90 ก็เลาะท่งได้จั่งซี้นะ โอ้ สิว่าอายุก็สิบ่ยืนเติบบ่ ข้อ 10 อยากได้มีปัญญาสลาดสามารถ โอ้ โอ้ รู้จักกลสำนวน โอ้ ไผติดของติดขัดอีหยังก็สามารถสิแก้ได้ปลดได้ สามารถพยัคฆ์อรุณนี่บ่ บ่ บ่ หมายความว่ามีปัญญาหลาย โอ้ ไผมีปัญหาอันใดมาถามให้แก้ให้เพิ่นได้จั่งซี้พระเจ้าพี่ โอ้ ได้บ่ ได้ บ่ยาก บ่ยาก ผุดสดีเอ้ย คันว่าบ่ยากพระเจ้าพี่ เสด็จพี่องค์อินทร์นี่ประสิทธิ์ประสาทพรทิพย์ 10 ประการแก่ผุดสดีแน่เด้อ เจ้าข้าเสด็จพี่ คันแม่นลงไปแล้วก็สอดส่องสรญาณ เบิ่งแยงเอาเมียแน่เด้อพระเจ้าพี่ บ่ยากดอกผุดสดีเอ้ย ปากันแล้วก็จะสิขาดกันคือหมู่แปดเด้อ บ่ถิ่มบ่ทมดอก ไปสร้างบารมี สร้างไปหลายๆ จั่งกลับมาหาพี่คือเก่าเด้อผุดสดีเด้อ จ้า นี่ สร้างคนไทยอินทราเทวราชพระประสิทธิ์ประสาทในพระพรแก้ว แก้มพระนางกินละมองเห็นปางปางคนน้ำปานิดนัวน้องไหลนางเอ้ย นางเอ้ย โอ้ พ่อใหญ่ อ่อนซ้อน อ่อนซ้อน พระอินทร์ พ่อใหญ่ พระอินทร์เขียวคือเขาว่าเนาะ สมพอโศกแจ้งหมู่แปด มุงหลังคาโบสถ์สีเขียว สิได้ย้อนองค์อินทร์คือใดบุนี่ โอ้ ว่าข่อยแหล่ซ้ำนี่ องค์มาปีกายแฮงแหล่กว่าข่อยตั๊ว องค์ใดล่ะหือ องค์ใด องค์อยู่สุรินทร์ โอ้ย เดโนในพระไตรมัวมองเอากะสันดอกถึงไทย กูมาเสียดายแก้ว บุษณีเมียมิง เดละน้อง เพิ่นฮ้องสมเพิ่นอยากมาอยู่เด้พ่อใหญ่ ทีแรกเลื่อนมื้อเพิ่นเว้าเสียดเว้าสุยดีคือหยังนี่ตั๊ว เพิ่นย้านเพิ่นบ่ได้มาโศกแจ้ง องค์กลางน่ะเพิ่นเว้าดูดู เพิ่นเว้าหาโศกแจ้งดูคือหยัง ตอนมาบ้านทะเลน่ะพ่อใหญ่ บ่ ข่อยบ่ได้เว้าดอก บ่ได้เว้าหยัง เว้าดูดูว่าเขาเปลี่ยนมื้อ โอ้ย ฮอดใสละบัดนี้ ฮอดโศกแจ้งแล้วล่ะ อ๋อ หลงคลองแล้วพ่อใหญ่พระอินทร์ เคยเห็นพระอินทร์หลงสนบ่ โอ้ย เดโน เจ้าบุกเกี้ยงนออ่อนอ้วน ศิลาหวังดอกจากหอ ปีนี้ปล่อยโน โอ้ ร้อยเอ็ดมาเชียร์กันบ่ โอ้ ไทยร้อยเอ็ดเพิ่นละเชียร์กันดีเนาะ ไสละ ไสละไทยอุบลคือบ่มา ไสละไทยอุบล อุบล โอ้ย บ่มีติอุบล อุบลบ่มีพี่น้องละ เบิ่งหน้าก็บ่เป็นตามีพี่น้องเอาเหลือ ร้อยเอ็ดอยู่ทางพุ้นเด้อพ่อใหญ่ อุบลอยู่กลาง ศรีสะเกษอยู่ขอบ โอ้ย ละปีนี้ปล่อยนกโอดอม พระนางสิมากินละเดนอ เดนอ โอ้ย ลงสุรินทร์โลกไทย ก็ลงสร้างมนุษย์คน ละปีนี้นาพ่ออยากตายไปด้วยดวง พระนางเยาวเรศลงจากบางประเทศออก ก้าวหอกว้างกินสวรรค์เดนอ เดนอ โอ้ ปีหน้าก็คือต่อกันแล้วตั๊วนี้ โอ้ย พระอินทร์สิบ่ได้ไปเฮ็ดนาดอก คิดว่านี่ บ่แม่นอยากไถนาอยู่บ่ปีหน้านะ บ่ ข้อยขี้คร้านมาเก็บข้าวโพด โอ้ย อย่าว่าบ่ได้ยินเด้อ โอ้ย พระอินทร์ข้อยสิไปได้บ่เนาะมื้อนี้ โอ้ย พระอินทร์จั่งมันสิมาจบเด้อ มันอยู่นี่เนาะ บัดนี้เนาะ โอ้ย เดน้องลงจากปางปาเตนอง เก้าหอกว้างดินสวรรค์ จิตกาสาละน้ำนอง เล่าแล้วบ่แพงเสียงเป็นเนาะพ่อใหญ่เนาะ มีเท่าใดแล้วก็ฮ้องเบิดเอาโลด เออ พ่อใหญ่ว่าปล่อยให้หมดโลด พ่อใหญ่ว่า มันบ่แม่นแนวจงเนาะยายเนาะ มันถืกสีมันตั๊ว สีใดแล้ว สีแดงบางหนึ่งนี่ โอ้ย สีแดงร้อยเอ็ดน่ะบ่ เออ โอ้ย เจ็บละสนำน้อง เงาบาดไทยบ่หายสวง ความที่เว้าตั้งแต่กี้ อยากมีที่ไม่สวงหายเด้อน้อง โอ้ย เพราะว่าสายใจเจ้า เคยคว้างปรังประสาทสาวสนมแวดล้อม กับควันสายดอกแกงมีกินละ โอ้ย เด้น้องกินละ โอ้ย ละ บ่มีเลยทั้งเศร้า เบากายน้อกายโศกโรคบ่พานบ่ปอ กะน้อเจ้าแม่อันน้อง อานิสงส์ของน้อง บารมีมันยังยอมขอให้จอม